Hello，大家好，我是韩国小泉。今天我想跟你们听的歌曲是在湖南TVB 张若昀先生、赵云龙和阿明嘎演唱的歌曲《我属于我自己》。네，제가우선은간단하게곡소개해드릴게요。이곡은뮤지컬《에리샤바》의삽입곡중한곡이라고합니다。여러분도아시겠지만이두분이노래도노래지만또되게잘생기셨잖아요。그래서제가오늘좀기대가큰데너무깜快，听听吧，开始。확실히이두 분은 이런 뮤지컬 곡 부르면 되게 잘 어울릴 것 같아요. 와, 음색 개 좋다. 落叶枯萎着，淡黄色属于秋季。那雪花纷飞着，雪白色属于冬季。心底的声音渐渐清晰，告诉我属于我自己。只有穿过沼泽绝望的窒息，才发现生命的意义。只有穿过荒漠无尽的阵地，才发现自由的真谛。那月色多美丽，皎洁地挂在夜里，那银河璀璨着，流淌着无边无际。我不再屈从我的命运，我属于我自己。缓缓流动，带我走进回忆里。看见我茫然的，听不见任何真理，只想爬上世界的山顶，寻找最初的心，冲破牢笼。布满荆棘，我寸步难行，也不会去选择放弃。那月色多么美丽，洁的挂在夜里，那银河看着流淌着。여러분, 와, 이두분 완벽했어요. 제가 정말 너무 몰입해 버렸어요. 정말 그 뮤지컬의 한 장면을 본 듯한 그런 느낌. 아, 이두 분의 조합 너무 참 완매합니다, 여러분. 아, 저는 이두 분이 정말 많은 곡을 계속해서 많이 불렀으면 좋겠어요. 정말 진정한 팬으로서 좀 드리고 싶은 말입니다. 네, 오늘 이두 분의 노래 잘 봤고요. 今天80분到这里了，那我们下次见吧。Good, bye bye.